คนนั้นเข้าใจความหมายคำว่าน้ำร้อนปลาเป็นอยู่ น้ำเย็นปลาตาย น้ำร้อนปลาเป็น คนสิเว้ากระโชกโฮกฮาก ปากร้ายแต่ใจดี เข้าใจบ่ล่ะ ปึ๊บ คนสิหยุดยั้งคิดซะก่อนเด้ ว่าแต่เว้าวากๆ ใส่นี่ปึ๊บ เขาสิจึ้งซะก่อน นั่นแหละ เขาสิจึ้งฟังซะก่อน แล้วพิจารณาโดยเหตุผลซะก่อน จักว่าล่ะ มันเลยเป็นน้ำเย็นปลาตาย คนปากดีแต่ใจร้าย จักว่า น้ำร้อนปลาเป็น ปากร้ายแต่ใจดี น้ำเย็นปลาตาย ปากดีแต่ใจร้ายเด้อ สังเกตโลด ครับ เร็วๆ นี่ แม่นละ เชื่อโลด ไปก็เลย อุ้ย ลาวเว้าดีๆ เด้ ซั่นจั่งซี้นั่นน่ะ ตายใจ จักบ่ ตายใจ เชื่อ จั่งซั่นจั่งซี้ มีหยังก็อยากไปหาเด้ นั่นเอิ้นว่าตายใจ เขาเว้าอิหยังขึ้นเชื่อเขาเบิด ตลอดทั้งเขาเว้าม่วนเนาะ เว้าเกลี้ยกล่อม เว้าให้ลงโตลงใจ เว้าเอาไปมาจนเสียโต เสียเงินเสียทองพุ้นล่ะ ได้เบิดนะ นั่นแหละจึงเรียกว่าน้ำร้อนปลาเป็น น้ำเย็นปลาตาย พ่อเล็กแม่น้อยเคยได้ยินบ่ ได้ยินอยู่ หังบ่จักความหมายเนาะ จั่งใดล่ะ ถ้าน้ำร้อนต้มปลา มันก็ตายเบิดตั่ว ถ้าน้ำเย็นก็ยังคือเก่า โดยว่าเนาะ จั่งซั้นล่ะ คนบ่มีสมอง ซั้นแหล้ว ผู้ใดเอาน้ำเย็นต้มปลาเนาะ ความหมายภาษิตโบราณ คนที่ปากดีใจร้ายเยอะแยะเลย มีจุดมุ่งหมายเพื่อที่จะได้ เพื่อที่จะเอาเด้อ สังเกตเบิ่งโลด พวกเว้าม่วนๆ นั่นน่ะ ใจของเขาบ่ได้เป็นแบบนั้นเด้ ส่วนมาก จั่งซั้น พวกอันปากร้ายใจดีบริสุทธิ์ เว้าหยังเขาสิเว้าตรงๆ กระโชกโฮกฮาก แล้วก็ แล้วจั่งบอกว่า ถ้าอยากฮู้อุปนิสัยของแต่ละคน แต่ละคนนั่นน่ะ ให้คบกันไป อยู่กันไปนานๆ เสียก่อน อย่าเพิ่งตัดสิน อย่าเพิ่งยืนยัน ถึงจั่งซั้น นั่นแหละ อยากฮู้อุปนิสัยของคน ให้คบกันนานๆ ให้อยู่นำกันนานๆ อย่าเพิ่งไปตัดสินใจว่าเขาดีหรือบ่ดี แบบนั้นแบบนี้ ส่วนมากคนมันตายใจกับคนปากดีแต่ใจร้ายเนาะ เห็นบ่ พวกเจ้าว่า เชื่อเขาโลด เขาเว้าหยังเชื่อเขาหาให้ มันก็ตาย มันก็ตายใจ เสียโตเสียของ จักว่าล่ะ จั่งซั้น นั่นแหละ แล้วเฮาจึงใช้ธรรมะตรงๆ บ่มีการอ้อมค้อม เว้าบ่ม่วนเนาะ เว้าบ่ม่วน ก็จักสิเว้าให้มันม่วนไปเฮ็ดหยัง เว้าม่วนน่ะมันต้องแปล อันนี้บ่ได้แปลเด้ เปล่งปลั่งเปล่งปลั่งใส่โลด จักไผเป็นไผมาจั่งใดบ่รู้ล่ะ อีห่ามึงอีอ้วนโลดเด้ จักเขาเป็นไผ จักเขาสิเครียดหรือบ่เครียดเนาะ มันสิสูนก่อนเด้ทีแรก กึกขึ้นเด้ นั่นแหละ มันจั่งบ่เสียของ เข้าใจบ่ล่ะ บ่ตายใจ กึกขึ้นโลดนี่ เราเว้าไปเรื่อย เว้าไปเรื่อย มันจั่งสิค่อยเห็นตามความเป็นจริง อิหยังก็ดี คือเฮาล่ะ มันมีจักเทื่ออยู่บ่ คนโยมนะ เนาะ มันก็อีห่ามึงโลด จักเป็นไผด่าโลด นั่นแหละ ธรรมะต้องเปิดเผย ปิดบังมันเศร้าหมอง เปิดธรรมที่ถูกปิด หลายๆ อย่างที่เขาเจ้าบ่เทศน์ เขาเจ้าบ่บอก เพราะว่าเกรงใจกิเลสนะ เกรงใจกิเลสเจ้าของนำ เกรงใจกิเลสผู้อื่นพร้อม แต่ว่าเฮาบ่เกรงใจไผ สัตย์เลย นั่นแหละ สัตย์ตามความจริง ความจริงบ่ผิดบ่ถูก จักว่าล่ะ ความจริงนี่บ่มีผิดบ่มีถูกเด้อ สัตย์โป๊ะๆ ไปโลด หลายๆ อย่างที่เฮานำออกมาเปิดเผย ทุกคนก็คิดไปเอาตามความจริงตั๊ว อย่างเช่นว่าถ้าฮักลูก จะไปโอ๋ จะเอาไปเอาใจมันหลาย ถ้ามันเฮ็ดผิด ก็เปิดเผยออกมาโลด อย่าไปปิดบังความเลวร้ายของเจ้าของเอง เข้าข้างเขา ปกปิด ยอมเสียเงิน แต่ว่าบ่ยอมเสียศักดิ์ศรีและหน้าตา สุดท้ายมามันฆ่าเจ้าของ เห็นบ่ล่ะ จั่งซั้นแหล้ว เหมือนกันกับที่เฮาบอกว่า อย่าปล่อยให้ลูกฆ่าเจ้าของเลย ความจริงมันยาวนานกว่านั้นเด้ ในความผิดนั่น ในกรรมนี่ ในเรื่องของกรรม ถ้าลูกฆ่าพ่อฆ่าแม่ มันเป็นอนันตริยกรรม เทิงเป็นมิจฉา เทิงเป็นอนันตริยกรรม พระพุทธเจ้าเกิด 100 พระองค์ มันบ่ทันได้เป็นคนเด้ จักว่าล่ะ ก็เลยว่าฆ่ามันก่อน มันบ่บาปปานนั้นดอก บ่ต่างจากฆ่าสัตว์ทั่วไปดอก จักบ่ คนละอย่างกันเด้ จั่งซี้เฮาก็นำออกมาเปิดเผย ซึ่งบ่มีผู้ใดเปิดเผย ธรรมะมันเปิดเผยเป็นตามจริงแบบนี้ หมายถึงว่าบ่อ้อมค้อม ก็ซัดตรงๆ โลด เข้าใจก็ซ่าง บ่เข้าใจก็ซ่าง ปัญญาของไผของมัน ปัญญาก็มีสามระดับอยู่แล้ว ปัญญาอ่อน ปัญญาปานกลาง ปัญญาสูงสุด จั่งซั้น นะว่าผู้ตั้งใจฟัง แล้วก็ผู้ยอมรับ ยอมรับคือยอมรับตัวเองเป็นเด้ มันก็เข้าใจเป็นตัว เข้าใจหยัง ตามความเป็นจริงจากประสบการณ์จริงในชีวิตจริงของตนเอง มันเข้าใจ แล้วมันสิเข้าถึงเลย บ่แม่นแค่เข้าใจ เข้าใจนี่คือการพิจารณาหาเหตุผล โอ้ กูเป็นคือเพิ่นว่าอีหลี โอ้ย กูเป็นนั่นอีหลี มันก็เข้าถึงใจ เข้าถึงความจริงได้บัดนี้ อย่างเช่น บอกว่าพวกทั้งหลายนี่ ว่าตั้งแต่ว่าไปใช้ชื่อคำว่าไปทำบุญ ไปทำบุญเนาะ มันบ่แม่นติ มันไปทำทาน แต่ว่าแลกของ แม่นว่าซั่น ใช้คำว่าบุญ หรือประเพณีหลายๆ อย่างที่ใช้คำว่าบุญ เดี๋ยวสิทำบุญหาพ่อหาแม่ บุญบวช สิบวชลูก สิบวชลูก หาพ่อหาแม่ ทำบุญจ้างหนังจ้างหมอลำ ฆ่างัวฆ่าควาย มหรสพครบงาน มีการแห่เด้ ยิ่งใหญ่ขนาดเด้ งานเฮานี่ว่า เนาะ จั่งซั้นแล้ว แต่ว่าบ่ได้เข้าใจความจริงมันเด้ ว่าเจ้าของกำลังลงทุนซื้อนรก ลงทุนซื้อนรก จักว่าล่ะ จั่งซี้ก็บ่มีผู้ใดกล้าเว้าปานใดเนาะ ความจริงคือ ใช้ชื่อคำว่าบุญ แต่ว่าลงทุนซื้อนรก เริ่มต้นตั้งแต่เฮาสิไปเว้าคนก่อนเด้ ไปเว้าคน ไปเว้าผู้นั้นผู้นี้ พี่น้องทั้งพ่อทั้งแม่รวมกันแล้ว ในลูกหลายๆ คนนี่แหละ ไปเว้าเอาผู้นั้นเด้อ ผู้นี้เด้อ ญาติทั้งพ่อญาติทั้งแม่ อย่าว่าล่ะ สิไปเว้ากัน เชิญแขกจั่งซั้นจั่งซี้ มีใบบัตรเชิญ ยากนำบัตรเชิญ บัตรเชิญอิหยังอีก ไปเอาผู้มีหน้ามีตามาให้เป็นเกียรติในงานเจ้าของเอง บ่ฮู้บ่ว่าสิได้ซื้อเหล้าชุดใหญ่อย่างพิเศษนี่ มันสแต็ก จักว่าล่ะ นั่นแหล้ว ถ้าได้มาแล้วว่ามีหน้ามีตาหลายเนาะ ได้นายอำเภอบ่ ได้ผู้ว่าบ่ ได้อันนายก อบต. จั่งซี้บ่ จั่งซี้แหล้ว ไปเอิ้นเขามาจั่งซั้นจั่งซี้ แหละ จ้างหนัง จ้างหมอลำ เบิด 300,000 ก็ว่าไป รถแห่ 80,000 เหล้าอีก 150,000 ใส่ซองพระผู้ละ 300 เนาะ จั่งซั้นเด้ อีหลีนี่แหล้ว พระสิว่าสิได้สแต็ก มันก็พากันเว้าอยู่พอแฮง มันพากันกว่าว่าสิเปิดงาน สิเปิดนั่น พอดีหิวข้าวพอแฮงแล้วกูนั่นนี่ อีหลีนั่นแหล้ว เรียกว่า หลวงปู่ตื้อว่า กูไม่แดกแม่งดอกโว้ย เทถิ่มอย่างนี้เลย จั่งซั้นแหละ กูไม่แดกแม่งดอกโว้ย ว่าซั่น ของคนรวยนี่ ว่าซั่น ขนาดบ่มีหยังเลย ปลาทูทอดตัวหนึ่งกับข้าวปุ้น คือว่าสิได้กิน กูไม่แดกแม่งดอกโว้ย ว่าซั่น เทขึ้นใส่หน้าเขาแล้วก็ไปเลยนะ โอ้ย อีพ่อนี่เด็ดเดี่ยวขนาดเลยว่ะ นี่แหละตัวอย่างเฮา นี่ตัวอย่างหนึ่ง นี่คือความจริงที่นำมาเปิดเผย ที่เฮาไปจัดการจัดงานลักษณะนั้นว่าทำบุญหาพ่อหาแม่นั่นน่ะ มันบ่ได้บุญ มันได้บาป บาปคือความกังวลและเร่าร้อน หลายอันหลายอย่างที่เฮาบ่ฮู้บ่เข้าใจ ตั้งแต่ค่าเหล้าก็พอแฮงแล้ว คนมาตีมาฆ่ากันในงานก็พอแฮงแล้ว จ้างหนัง จ้างหมอลำหมอร้องขึ้นมาอีก ผัวเมียก็ผิดกันอีก คนก็ตีฆ่ากันอีกเด้ รถแห่มา อึกทึกครึกโครมไปแต่พี้ ก ก็ฆ่ากันไปตั้งทีละ ตาแห่พู้นล่ะ เข้าไปฮอดวัดก็ไปแห่อ้อมโบสถ์อีกเด้ ตุ้มตามตุ้มตามอ้อมโบสถ์อีกเด้ สถานที่แห่งนั้นบ่แม่นสถานที่ไปจัดความบันเทิงรื่นเริง สถานที่แห่งนั้นน่ะ สถานที่ คำว่าวัดน่ะ มันเป็นวัตระเด้ ข้อวัตรปฏิบัติในธุดงควัตรของหมู่ภิกษุสงฆ์ทั้งหลาย ที่พระพุทธเจ้าจัดไว้แบบนั้น ที่เพิ่นรับวัตรนั่นน่ะ เพิ่นรับไว้แต่สมัยกาลก่อน เพิ่นพิจารณาเบิ่งแล้วสิรับดีหรือบ่รับดี เพิ่นมีพยานยังทราบ เบิ่งอนาคตข้างหน้า ต่อไปข้างหน้านี่ ป่านี่สิมีเจ้าของ ภิกษุทั้งหลายสิอยู่ยาก เพราะป่ามีเจ้าของ โอ้ จำเป็นต้องรับ ก็เลยรับไว้ เห็นบ่ล่ะ นั่นแหละ รับไว้ คือรับวัดเชตวันจั่งซั้น สะเทือนเลื่อนลั่นไป แผ่นดินสะเทือนพร้อมย้อนเด้ นั่นแหละ บัดนี้พวกเฮามาสมัยซุมื้อนี้ เอาสถานที่นั้นๆ ไปเป็นหม่องมหรสพครบงาน รื่นเริงบันเทิง ม่วนกันอีกแอกอีกแอก บ่ได้สนใจ แม้นพระสงฆ์องค์เจ้าผู้เพิ่นบ่รู้บ่เรื่อง บ่ปฏิบัติก็คือกัน แถมมันจัดมานานจนเลยเกิดกลายเป็นว่าต้องเป็นแบบนั้นนะ แต่ว่าบ่ได้ฮู้ว่ามันผิดหยังนะ บ่ฮู้เด้ นั่นแหละ เวลาอันผู้นั้นเข้าไปบวชแล้ว อันผู้มาบวชก็ท่องหยังบ่ได้ดอก บ่จักหยัง หาลางเทื่อเมาสะลึมสะลืออยู่ บ่ทันได้รู้เรื่องหยังอยู่ เขาว่านำเขาก็ว่าไปว่าไปเนาะ ผู้มักย้องอยู่ทางข้างก็เอาจักหน่อยนะ จักหน่อยนะ สะกิดกัน มันก็เอาตัวมันมักอยู่แล้วแหมเนาะ จั่งซี้แหล้ว เลยเกิดกลายเป็นบาป เป็นกรรม เป็นอกุศลผลครอบงำไปเลย นี่คือความจริงอันหนึ่งเด้อ บัดนี้ ในเฮาเฮ็ดพิธีจั่งซั้นเด้ เอา นางจันทร์มารับส่วนบุญ ลูกเจ้าสิทำบุญให้ คุณมาจากนรกล่ะ มาถ่าจอบพะวอพะวออยู่ บ่มีส่วนใดสิส่วนที่เกิดความสงบจากจิตใจของลูกจักคนเลย จักบ่ ลูกนี่บ่มีจิตใจสงบจักคน มีแต่มักย้อง เล่นหัวหยอกกันอึกอักอึกอัก ทั้งเมาเหล้า ทั้งคนบ่รู้เรื่องเลย เมาตลอดงานก็มีลูกหั่นน่ะ เกียกอ้อมร่อม พุ่นน้ำขี้สีก พุ่นน่ะ ฮากเต็มปากเต็มดัง เกียกเอา เหี่ยวส่ง ใส่ส่ง แม่นเบิดนั่นแหละ จั่งซั้นอีหลีนี่ ถ้าสิได้ส่วนบุญนำลูกผู้ใดก็เหลียวเบิ่งแล้วเหลียวเบิ่งอีก จนแล้วงานก็บ่ได้ ไห้ขึ้นเมือ จักก็ล่ะ พุ้น พวกเขาม่วนวัน ตี 3 แล้ว ไปฆ่างัว ว่า แม่นบ่ล่ะ สองโต เอาเหล้าออกไปนำ ไปจั่งซั้น ฆ่างัวสองโต ฆ่า พวกฆ่าเป็ด หลกเป็ด หลกไก่ไว้ก็หลกไว้ถ่า พวกบางตะกี้ก็ซื้อสะปลากันเนาะ เอาปลาไปสะปลาสะหยังมาอีกเด้ แนวต่างๆ นานาสารพัด แนวหาสแต็กก็เจ้าของเราไปกินกัน ว่าสิทำบุญให้แม่คนนั้นน่ะ แม่ก็ถ่าก็จ้ออยู่หั่น สิเบิ่งความสงบภายในจิตใจของลูกจักหน่อยจักหน่อยเลยนี่ สิบ่มีเลยเด้ พอสิได้เป็นส่วนบุญส่วนกุศลส่วนทานอิหยังสิให้พ่อให้แม่ สิทำหาบ่ได้เลย เป็นจั่งซั้น มันจดบันทึกไว้ในใจของเจ้าของแล้วเด้ ฆ่างัวไปจักโต ฆ่าหมูไปจักโต เป็ดไก่หอยแครงแมลงภู่ เหล้ายาปลาปิ้งไปเท่าใดงาน จิตใจของเจ้าพี้เด้ สิจดเอาเอง มันบ่ได้ลืมเด้ ความรู้สึกอันนี้ มันเป็นของมันนั่นแหละ เบิดงานแหละ ฆ่างัวแล้วก็อย่าลืมเอาไปให้ยาคูเด้อ แม่นบ่ล่ะ เลือกเอาสันดีๆ ตับดีๆ เพี้ยอ่อนๆ เด้เนาะ ทางนั้นก็นึ่งข้าวออกไปพุ้น ก้อยเดิกเนาะ พวกเจ้าคิดว่าสิได้อยู่ บ่ได้หยัง นั่นแหละ สัตว์ทั้งหลายเหล่านั้น เขาก็รอเอาส่วนบุญของเขาที่ถูกฆ่าไปนั่นน่ะ ส่วนเหล้าเฮ็ดให้เสียสติขาดปัญญานะ พวกเจ้าก็เลยเมามัน เป็นจั่งซั้น จักอยู่ไสบุญ แต่ว่ามีคุยโว้ว่าเบิด 400,000 500,000 ดีใจกูภูมิใจ ภูมิใจหลาย กูได้ทำบุญให้พ่อกูให้แม่กู แม่นบ่ล่ะ มันบ่ได้แม่นเด้นั่นน่ะ บวชก็เป็นโมฆะ งานก็รื่นเริงบันเทิงแถมซ้ำไปจัดในสถานที่แห่งวัดวาอารามตรงนั้นอีกนะ เลยเป็นหนี้ หนี้สงฆ์ พวกเจ้าไปยืมเขาเจ้าหม่องเฮ็ดมหรสพครบงาน จัดงานรื่นเริงบันเทิงเด้นั่นน่ะ นั่นแหละ หนี้สงฆ์ที่บ่ได้รู้โต เห็นบ่ล่ะ จั่งซั้นแหละ บ่แม่นแต่ว่าสิไปลักเอาของสงฆ์เด้ แต่ว่าหนี้สงฆ์นั่นน่ะ หลายโพดดอก พวกมหาศาสตร์ไฟสายหยังใส่เรื่องก็มี อย่างก็ล่ะ มีหลายโพดดอก ห้องน้ำห้องใน หาลางหม่อง เป็นบุญกฐิน เป็นอันหยังที่เขาว่าเล่นไพ่กันก็มีเด้ เล่นไพ่ในวัดในศาลา จัดเข้าไปในโบสถ์ก็มี เล่นไพ่ไฮโล นั่นแหละ เป็นลักษณะนั้น คิดว่าบ่บาป แล้วเถอะ แต่ว่าบ่แม่นก็แล้วแต่ นี่แต่ละสำหรับสถานที่ของเฮา ถึงน้อยก็หนึ่ง บ่ให้มีเลย ของเหล่านี้ บ่ให้มี บ่ให้มาจัดหยังใดๆ ทั้งสิ้นเลย แม้แต่เริ่มต้นแต่พิธีพราหมณ์ สูตรสู่ขวัญนาคจั่งซี้ เฮาก็บ่ให้มี อันนั้นมันผิดแต่ทีแรกเลยนี่ ใจพวกเจ้าน้อมไปเชื่อแนวจั่งซั้นแล้วแหม ไปเชื่อพิธีทางอันหมอสูตรหมอขวัญบ่แล้วแหม เจ้าบ่ได้ไปบวชตรงกับพระพุทธเจ้าเด้ แล้วพวกบวชนั่นก็บ่ได้ฮู้จักหยังอีกแม่นบ่ มีแต่สีๆ มื้อนี้เป็นวันดีไปแล้วบัดนี้ พุ้นแล้ว มันสิดีหาแม่งบ่ ก็นี่มันความจริงที่มาเว้าอยู่นี่ ว่าก็ผูกแขนกันตุ้มยุมตำยามไป จั่งซั้นแหละ แต่ถึงว่าพวกที่ว่าบวชลูกบวชหลาน ทำบุญหาพ่อหาแม่จั่งซั้นจั่งซี้ มันบ่ได้แม่นเด้ เจ้ากำลังลงทุนซื้อเอานรกเด้นี่ ทั้งเป็นหนี้สงฆ์บ่ได้รู้ตัวเองอีก พวกเจ้าไปเอาสถานที่นั้นมาจัดงานรื่นเริงบันเทิงอิหยัง หนึ่งละ กินเหล้าเมายาก็ผิดเบิดละ เกลี้ยงเบิดเลยเด้ ทำให้เสียสติเด้ ใจเป็นใหญ่ ใจเป็นประธานแม่นบ่ ทุกคนก็สำเร็จได้โดยใจ แต่ว่าใจสติพวกเจ้าบ่มีแล้ว พวกเจ้าสิเอาอิหยังมาควบคุมตัวเองได้ อยากเว้าจั่งใดก็เว้า อยากฮ้องก็ฮ้อง อยากเต้นอยากลำก็ลำไป อยากว่าได้โวยวายก็ว่ากัน จนผิดกันได้ เห็นบ่ล่ะ จั่งซั้นแหละ มันทำลายสตินะ เป็นคนเมา เป็นคนมีสติบ่ อิหยังก็ซ่างที่ทำให้เกิดความเมาไร้สติแล้ว อันนั้นแหละผิดเบิดนั่นแหละ สุราและเมรัยนั่นแหละ เป็นจั่งซั้น กระท่อมกระแท่มนี่ผิดเบิดนั่นแหละ กินเข้าไปแล้วก็เฮ็ดให้เสียสติ อันใดก็ได้ที่เสียสติ เรียกเมรัย บ่แม่นว่าแต่สุราอย่างเดียว แม่นจั่งซี้อย่างเดียวเด้อ สุรา เมรยมัชฌปมา เมรัยนั่นแหละ เครื่องเมาอันเกิดจากพืช จักว่าเมรัยนี่ เครื่องมึนเมาอันเกิดจากพืชทำให้เสียสติ ถ้าบ่เสียสติมันสิเป็นหยัง อันนี้มันก็เสียสติตั๊ว กัญชา เสียบ่เอา หลอนบ่เอา ผิดเด้อ น้ำกระท่อมกระแท่มมันกินเข้าไปก็เสียสติคือกันเด้ล่ะ แม่นบ่ล่ะ หรือบ่เสีย ข้อยบ่เคยกิน ข้อยก็บ่ฮู้จักดอกเนาะ เสียสติ ยาบ้า เสียสติ เหล้า ข้าวหมาก เสียสติเบิด กินหลายๆ ก็เสียเบิดนั่นแหละ จั่งซั้น นั่นแหละ จั่งว่าลงทุนซื้อนรกนะ อย่าเฮ็ด ไปสูตรขวัญนาคจั่งซั้นจั่งซี้ มันก็ผิดแต่ต้นแรกแล้ว มันเลยเป็นโมฆะทั้งเบิดเลย ก็เลยเอาธรรมะคำสอนอันบริสุทธิ์ของพระพุทธเจ้า หรือสถานที่วัดวาอารามทั้งหลายนี่ ถ้าบ่มีพระพุทธเจ้ามันเกิดบ่ได้เด้วัด จักบ่ล่ะ ถ้าบ่มีพระพุทธเจ้านี่เกิดบ่ได้ วัดใดสร้างขึ้นมาแล้วที่บ่มีพระพุทธรูป ที่บ่มีรูปเหมือนอันเป็นแทนองค์คุณ แทนองค์คุณพุทธเจ้าบ่มีจักวัดเด้ เอา พวกเจ้าเคยเห็นอยู่บ่ ที่บ่มีพระพุทธรูป มีอยู่บ่ ในโลกนี่เนาะ แต่โลกอื่นๆ มันยังมีนี่ เมืองบาดาลก็มีเด้พุทธรูป จักบ่ล่ะ นั่นแหละ จั่งซั้นแหละ หลายๆ คนบ่เข้าใจ ถ้าสิทำบุญหาพ่อหาแม่น่ะ เฮ็ดแต่เจ้าของโลด บ่ต้องไปนั่นนี่กับไผดอก คือเฮาทำด้วยความบริสุทธิ์ใจของเฮาเองโลด สำคัญที่ใจ สำคัญที่ความบริสุทธิ์ใจเด้อ เฮาตั้งทุกมื้อทุกมื้อนี่ เฮาใส่บาตรทุกมื้อทุกมื้อนี่ ขอผลทานบุญกุศลกรรมดีที่ข้าพเจ้ากระทำมาแล้วนี่ ตั้งแต่อดีตจนถึงปัจจุบัน ณ ขณะนี้ จงถึงแด่มารดาบิดาของข้าพเจ้าทั้งหมดโลด จบเลย แต่เฮ็ดหาพ่อหาแม่นั่น เฮ็ดเรื่อยๆ เรื่อยๆ นั่นกรรมหนัก ก็เกิดกลายเป็นเบาขึ้น เบาขึ้น เพราะว่าเฮาให้ไปเรื่อย ให้ไปเรื่อยเด้ซั่น บ่หาแต่ไปเฮ็ดใหญ่ๆ ทีเดียวแบบนั้นดอก เฮ็ดไปเรื่อยๆ คนโบราณแต่กี้น่ะ ทำบุญหาพ่อหาแม่ บ่ได้มีอิหยังมากเด้ล่ะ บ่ได้มีอิหยังมากเด้ ขอผลทานบุญกุศลกรรมดีนี้จงถึงแด่โลด ตัวอย่างในบันทึกพระไตรปิฎกก็มีพระเจ้าพิมพิสารเฮ็ดให้เปรตญาติ เปรตญาติ ขอผลบุญ อิทังเมญาตินัง สุขิโตโหตุญาตโย นี่ภาษาบาลีว่าจั่งซั้น เนี่ย ขอผลทานของข้าพเจ้ากระทำนี้จงถึงแด่ญาติของข้าพเจ้า นั่น เขาก็ได้กินอาหารมาก็อ้วนพี มื้อใหม่ก็เลยหาเสื้อผ้า ทีแรกเพิ่นฝัน ฝันหรือเห็นจริงด้วยตาเพิ่นนั่นแหละ เห็นเป็นเปรตผีกะล่องกองแกง จ่อยผอมกะล่องกอง ฮ้องวีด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 มาใส่ ไปหาพุทธเจ้า พุทธเจ้าได้บอก ญาติเจ้ารอมาแล้ว สี่พระพุทธเจ้า ห้าพระพุทธเจ้าแล้ว ให้ไปเฮ็ดบุญให้ ก็เลยไปเฮ็ดจั่งซั้นแหละ ให้แต่อาหารทีแรก ก็เลยอ้วนท้วนสมบูรณ์ขึ้นมา แล้วก็มาเปิดเผยร่างกายเบิ่งอีก อ้วนท้วนสมบูรณ์ดี แต่บ่มีเสื้อผ้าใส่ ก็เลยถวายอันผ้า ก็เลยเกิดเป็นเสื้อผ้ามาอีก ก็บ่มีที่อยู่อีก ก็เลยไปถวายที่อยู่ เฮ็ดเป็นกุฏิศาลานั่นแหละ นั่นแหละ จั่งได้นะ นั่นแหละ เลยเป็นวิหารทานไป ก็เลยครบสมบูรณ์ ก็ขึ้นสู่สวงสวรรค์ไป เนี่ย เขาเจ้าบ่ได้มีเหล้ามียา บ่มีแห่เด้ แต่ว่ามีในบันทึกนะ มีในบันทึกเป็นแบบนั้น ในพระไตรปิฎกนั่นแหละ ไปอ่านเบิ่งเอา คำอันอุทิศบุญก็บ่ได้ว่าหลายเด้ ขอผลทานบุญกุศลกรรมดีนี้ จงถึงแด่ญาติของข้าพเจ้า ซื่อเด้ บ่ว่าแต่บุญ บ่ได้ว่าคำว่าบุญกุศลกรรมดี อิทังเมญาตินังสุขิโต โหตุญาตโย นั่นแหละ ขอบุญนี้จงถึงแด่ซื่อๆ เฮารวบให้เลย ถ้าจะทำให้ถึงทั้งเบิดเลย ให้ครบสูตร อาหาร ยารักษาโรค เครื่องนุ่งห่ม ตลอดทั้งที่อยู่อาศัย นี่เป็นด้านวัตถุเด้อ ต่อมา ด้านปัญญา คือให้ธรรมทาน เข้าใจบ่ล่ะ ให้ธรรมทานเด้ บ่แม่นให้แสงไฟ อันนั้นให้ความสว่างทางหุงยางซื่อๆเด้ บ่ได้เปรียบว่าเด้ บ่ได้เปรียบว่าเป็นปัญญาเด้ ผู้ใดอยากมีปัญญาให้ทานไฟเด้อ มันบ่แม่นว่าซั่นเด้ ให้ธรรมทาน ความเข้าใจลึกซึ้งคือเฮามีนี่ เฮาพยายามอธิบายให้จั่งซั้นสิ ตัวนี้ต่างหาก คำว่าแสงสว่างเสมอด้วยปัญญาไม่มีนั่นน่ะ บ่แม่นไปไต้ไฟแล้วสิได้ปัญญาเด้อ เฮาก็ได้ความสว่าง เฮาก็ได้ความสะดวกสบายในการมองเห็นทางหั่นละ อันตัวนั้นน่ะ มันบ่หนีไปไหน ไฟก็ได้ไฟตั๊ว ผู้ใดสิว่ามันสิได้ปัญญา ก็เป็นจั่งซั้น ได้ปัญญาก็คือว่าเฮาเฮ็ดธรรมทานนี่แหละ เฮาจึงพาทุกคนทำบุญอุทิศหามารดา เน้นมารดาเป็นหลัก ว่าเบิ่งได้สองพระสูตร สามพระสูตร คือเว้าตั้งแต่มีมารดาบิดาเว้าอยู่พระสูตรเดียว แต่ว่ามารดามารดานี่เว้าอยู่ถึงสามพระสูตรนะ เฮาค้นเบิ่งเด้ ในอุลลัมพนสูตรนี่นะ ค้นเบิ่งในหั่น จนว่ามั่นใจแล้ว มารดามาก่อน ก็เลยคิดนึกว่าเป็นหยังคือว่า มารดาคือมีคุณหลายกว่าบิดาแท้นะ เฮามาคิดเบิ่งบัดนี้ แนวนี้คนก็บ่ฮู้จักเด้ คนที่เคยเป็นแม่นี่ แม่นี่จิตใจอ่อนโยนกว่าพ่อเด้ เนาะ อ่อนโยนกว่ากันเด้ แม่นี่ มีความห่วงความอาลัย มีอิหยังที่มากกว่านั้นอีก บัดนี้สมัยเฮาเกิดเป็นสัตว์ เวลาอัน เพราะว่าเฮาเกิดเป็นหมาจั่งซี้ แม่ได้เลี้ยงหลายกว่าเนาะ เกิดเป็นไก่ก็แม่ได้เลี้ยงหลายกว่าเนาะ เฮาบ่ได้รวมแต่คนเด้ เข้าใจบ่ รวมกว้างๆเด้อ ส่วนมากมีแต่แม่ได้เลี้ยงหลายกว่าเนาะ เป็นไก่ก็แม่เลี้ยง ขี้อายจังเนาะ แม่นบ่ เอาตัดสิน เป็นหมามื้อนี้ก็แม่ได้เลี้ยงตลอดจนใหญ่ พ่อมันจักอยู่ไสเนาะ นั่นแหละ เลี้ยงมาแต่เริ่มต้นจุติจิต เข้าสู่ครรภ์มารดาพี้เด้ แต่เป็นไก่ก็เลี้ยงมาตั้งแต่เริ่มไข่อยู่เด้ แม่ได้ไปกกไข่ก็เลยเนาะ หมาคือกัน ปลา พวกอันนั้นคือกัน แม่ได้เลี้ยงหลายกว่านะ จั่งซั้น นกก็แม่ได้ไปกกไข่ก็ดีเนาะ แล้วพ่อเพิ่นว่าอันนี้แหละ คุณมีหลายกว่ากัน ที่เกี่ยวเกิด เกี่ยวเกิดกัน บ่แม่นว่าเฮาเกิดในชาตินี้มีแม่ผู้เดียวเด้ ชาติอื่นๆเฮาก็มีอยู่ ชาติเป็นงัวเป็นควายเฮาก็กินนมแม่นั่นเด้ แม่นบ่ล่ะ บ่ได้กินนมพ่อเด้เนาะ คือตาสินจ่อยมันกินอยู่บ่ จั่งซั้นแหล้ว นั่นแหล้ว ถ้าเป็นสัตว์ที่อยู่ในครรภ์ เลี้ยงมาตั้งแต่พุ้นเลย นั่นแหละ เลี้ยงมาตั้งแต่จุติใหม่ที่หนึ่งเลย จั่งซั้น แล้วพ่อเพิ่นเว้าเรื่องว่า มารดาถึงเจ็ดชั่วโคตร บางชาติเฮาจะเกิดเป็นลูกงัว อ้าว แม่เฮาเป็นงัว เฮาก็เป็นงัวตอนนั้น แม่นบ่ เนี่ย สมมุติว่าชาติที่เจ็ด ชาติต่อมาคันเป็นหมา แม่เฮาก็เป็นหมา ชาติต่อมาเป็นนก แม่เฮาก็เป็นนก เป็นไก่ เป็นเป็ด เป็นกวาง นั่นจั่งซั้นแหล้ว เป็นเสือ หมู่นั่นแหล้ว เป็นลิงจังซี้แหม แล้วจั่งมาชาตินี้ได้เป็นคนจังซี้นะ แล้วเฮาจึงว่า เฮาสิทำอิหยังที่มันแบบครบสมบูรณ์ซะ การสร้างรูปเหมือนพระพุทธเจ้า หรือที่เฮาสร้างเพื่อระลึกถึงบุญคุณของเพิ่น จึงเรียกว่าอุเทสิกะเจดีย์ รู้จักบ่คำว่าอุเทสิกะเจดีย์ สัญลักษณ์อันเป็นธาตุวัตถุแทนคุณงามความดีของพระพุทธเจ้า ที่นำพระธรรมคำสอนอันนี้ ออกมาแสดงให้พวกเฮาได้ยิน เลยรูปเหมือนพระพุทธเจ้า สิรูปแบบใดก็ซ่าง ว่าแต่เป็นสัญลักษณ์ของพระพุทธเจ้า พระธาตุ หรือธาตุพนม เอิ้นว่าอุเทสิกะเจดีย์ สร้างเพื่อน้อมรำลึกถึงคุณของพระพุทธเจ้า สิเป็นพระธาตุแบบใดก็ซ่าง รูปบาทคว่ำ รูปโอคว่ำ รูปหยังก็แล้วแต่ ได้ทั้งเบิด แต่อันนี้เฮาก็สร้างเป็นพระพุทธรูป รูปเหมือน รูปเปรียบ แต่สิว่าเหมือนมันก็สิเถียงพวกบ่จักหยังเนาะ ก็เรียกว่ารูปเปรียบ รูปเปรียบพระเจ้า ในวันจุติจิต ก็คือ 15 ค่ำเดือน 7 ของทุกปีนะ เฮาสิสร้างพระพุทธรูปอยู่แล้ว หนึ่ง เป็นองค์แทนว่า แม้นมารดาของข้าพเจ้านี่ ภายในเจ็ดชั่วโคตรชาติ เจ็ดชั่วชาตินี่ เจ็ดชั่วโคตร หนึ่ง แม้นเพิ่นสิไปเกิดเป็นเทวดา ก็ได้เป็นผู้มีรูปร่างกายสวยงาม คำว่าสวยงามคือบ่พิการ บ่พิการ ง่อยเปี้ยเสียขา ปัญญาอ่อน เป็นคนที่มีอาการ 32 ครบบริบูรณ์ แล้วเฮาก็สร้างจักรพรรดิ คำว่าจักรพรรดินี่เป็นที่นิยมใหญ่กว่าทั้งปวงอยู่แล้ว โดยโลกมนุษย์ ที่บ่มีผู้ใดรังแกข่มเหง หรือเอาเปรียบ นี่เฮาสร้างคุ้มไว้ ตั้งเหล่านี้ได้ นั่นแหละ มันจะว่าเฮาสร้างพุทธรูปนั่น อาหารเฮาก็มี ที่อยู่อาศัยเฮาก็มี แม้ความสะดวกสบายหลายอย่าง บ่ว่าสิเป็นไฟ บ่ว่าเป็นถนนหนทาง นี่เฮาร่วมกันแต่ละคนแต่ละคนนี่ เฮาร่วมกันมาเฮ็ดหยัง เพื่อให้แม่กับพ่อ แต่ว่าพ่อนี่เพิ่นเว้าอยู่แค่พระสูตรเดียว มีแต่ว่ามารดาบิดาเว้าอยู่สูตรเดียว แต่ว่ามารดานี่เว้าอยู่สามพระสูตรเลยนะ นั่นแหละ แม้กระทั่งในอันที่เขาเฮ็ดหนังแม่นบ่ หนังพระพุทธเจ้าก็ยังเว้าแม่นบ่ นั่นแหละ ก็จั่งซั้นแหละ ตั้งแต่หนังเขายังดึงความตัวนี้ขึ้นมาเด้ ที่พระโมคคัลลาไปป้อนข้าวแม่ แม่ละไห้ อ้าปาก บ่แม่นไห้ หัวเราะกินข้าวไปนำ แต่ว่าเห็นลูกก็เหลียวเบิ่งน่ะ ไฟอยู่ในทรวงอก จั่งซั้นแหล้ว ผู้ใดเคยเบิ่งหนังพระพุทธเจ้าศาสดานั่นน่ะ เนาะ นั่นแหละ เข้าใจความหมายลึกซึ้งบ่ล่ะพวกนี้เนาะ นั่นแหละ ที่นี่ แม้หนังสือธรรมะ เฮาก็เฮ็ดแจกมื้อนั้น หรือแจกก่อนนั้นก็ซ่าง เพราะว่าเฮาสิร่วมบุญ เฮาสิร่วมบุญ เข้าใจบ่ล่ะ หนึ่ง พระพุทธรูป สอง หนังสือธรรมะ สาม เฮาสิสวด สวดมนต์นี่ออกจากความบริสุทธิ์ใจของเฮา คำว่าสวดมนต์ สวดมนต์น่ะ เครื่องกำกับใจเฮาเลย เครื่องที่มันอยู่ในจิตในใจของเฮาเลย ก็เว้าภาษาบาลีว่าสาธยายธรรมคำสอนพระพุทธเจ้า เป็นดุจดังว่าตัวแทนเฮาที่เฮายอม เฮาน้อม เฮาเคารพ แล้วเฮาสิสวดนี่ ใช้กระแสเสียงอันออกจากใจที่บริสุทธิ์นี่ ส่งไปให้ดวงจิตวิญญาณ จักว่าล่ะ ดวงจิตดวงนั้นรับนะ หนังสือก็แจก สวดก็สวดนะ อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย ทุกคนได้เฮ็ดมาไว้เบิดแล้ว อยู่นี่ล่ะ เฮ็ดอยู่นี่ล่ะ หรือสิพวกเจ้าเฮ็ดอยู่หม่องอื่นก็ซ่าง ข้อยสิร่วมบุญ ตลอดจนถึงที่สุดแห่งสถานที่แห่งนี้เด้ ร่วมให้เลยบัดนี้ อย่าลืมว่าบุญเฮ็ดยามใดก็ซ่าง บ่มีสูญหาย แม่นบ่ เฮาคิดถึงตอนที่เฮาได้เฮ็ดกฐินผ้าป่าหม่องหั่นนี่ ตอนที่ถวายหม่องหั่นนี่ เกิดความปลื้มจิตปลื้มใจ นั่นแหละเป็นบุญ บัดนี้บาปก็สูญหายบ่เป็นคือกัน แม่นบ่ เอา คำว่าบาปนี่ เคยผิดทะเลาะเถียงกันกับคนผู้นั้นผู้นี้ คิดไปถึงยามใดก็สูญขึ้นยามนั้นโลดแหล้วเนาะ แม่นบ่ล่ะ พวกอภัยบ่เป็น แม่นบ่ เอา ตัวเล็กน้อยเคยสูญคนบ่ คิดไปยามใด กัดแข้วอยู่ว่าซั่น 5 ปีแล้วเด้น่ะ เนาะ บุญก็คือกันเด้อ คิดถึงยามใดก็ปลื้มใจยามนั้นเด้อ นี่แหละมันบ่สูญหาย บัดนี้เฮาสิร่วมขอผลทานบุญกุศลกรรมดีเด้ ทั้งผลทานทั้งเบิดเลยน่ะ อิหยังก็ซ่าง บุญกุศลคือความสงบที่เฮาเกิด แล้วก็กรรมดีอันใดก็ซ่างที่เฮากระทำ จักบ่ กรรมดีในการช่วยเหลือบุคคล สัตว์ สิ่งของ จักบ่ล่ะ กรรมทางกาย กรรมทางวาจา และกรรมทางใจพร้อม ขอผลทานบุญกุศลกรรมดีที่ข้าพเจ้าทำมาแล้วตั้งแต่อดีต ตอนต้นจนถึงปัจจุบันขณะนั้น จงถึงแด่มารดาบิดาของข้าพเจ้า ในเมื่อนั้นเฮาเฮ็ดแบบนั้น ครบชุดนั่นนะ เฮ็ดแบบครบชุดเลย คนที่โอนเงินเข้ามา มันบ่แม่นแต่ครบชุดแค่นั้นเด้ เฮาสร้างพระพุทธรูปเป็นองค์แทนพระเจ้าแล้ว เฮาสร้างหมู่สงฆ์ ภิกษุสงฆ์พร้อมเด้ นี่เด้ กับเจ้าภาพบวช เห็นบ่นี่ ครบเลย เห็นบ่ พุทธ ธรรม สงฆ์ ถนนหนทาง ตลอดทั้งความสว่างแสงไฟ อาหารที่อยู่อาศัย และยารักษาโรค แม่นบ่ล่ะ ถนนหนทาง ต้นไม้เป็นอาหารของโลกพร้อมเด้ คลังของโลกเด้ บ่มีผู้ใดคิดถึงดอกแบบนี้เนาะ บุญอันหา เรียกว่าบุญกุศลอันหาประมาณบ่ได้ อันเป็นที่รองรับสรรพสัตว์ทั้งหลาย ถ้ายังเวียนว่ายตายเกิด หนึ่ง เฮาสร้างศาลาเป็นวิหารธรรม สถานที่อันเป็นที่รองรับพระสัทธรรมคือวัด บอกง่ายๆ สถานที่ปฏิบัติธรรมนี่ แล้วก็มีการปลูกต้นไม้ ซึ่งเป็นอาหารกินได้ ต้นไม้ที่กินได้พร้อม บ่ว่าคน บ่ว่าสัตว์ เฮาเฮ็ดเป็นทานเด้ เฮาบ่ได้ปลูกไว้ขายเด้ ก็ยังว่าอยู่ตลอด บักมี่ตอนนี้เป็นหมากแล้ว ไผอยากเอาเมือกินก็เอาเมือโลดเด้อ อย่ามาขอเด้ เพราะว่าตั้งเจตนาไว้แต่เริ่มต้นแรก ก็เริ่มสร้างอันนี้มาแล้ว แพงแต่สัตว์นั่นแหละ แต่ว่าหมาบ่แพงดอก ไผอยากเอาไปก็เอาไปซะ บ่แม่นเอาไปฆ่าเด้ เอาไปเลี้ยงเด้อ มดแดง ไข่มดแดงหรือมดแดง เฮาก็บ่ให้มาแหย่ กบเขียดปลานั่นนี่ เฮาก็บ่ให้มาเอาเด้อ หมาอยากเอาไปเลี้ยงก็เอาไปซะ แต่ว่าอย่าเอาไปกิน บ่ซั้นก็เอาไปเฮ็ดหมาขุน บ่ให้อันแนวจั่งซั้น สัตว์นี่บ่ให้ แต่อย่างอื่นให้ หมากมี่ หมากม่วง อะไรเวลามันสิก็ปิดกินไปโลดเด้อ มันขึ้นอยู่กับเจตนาผู้พาเฮ็ดเด้ แต่ว่าล่ะ จะมาขอเด้ มันสิว่าขอ 100 คน 1,000 คน มาเว้าอยู่หั่น กูก็สูนก่อนละเว้ย เนาะ อาจารย์ขอม่วง ก็ขอบักม่วงเลย โอ้ กูก็สูนก่อน กูฟันถิ่มอีกแล้ว บ่ได้หลับได้นอน ย้อนคนมาขอบักม่วงอีกเนาะ แล้วเขาปลูกบักม่วง ปลูกบักลิ้นจี่ ปลูกบักมี่เว้ย บักม่วง บักมี่ ลิ้นจี่ ลำไย บักเฟือง บักไฟ ชะโย โหเฮว มีเบิด เบิดทุกอย่าง ก็อีหลีล่ะ จักผัก จักหญ้า จักบักถั่วหยัง ยายจ่อยก็โหดบักถั่วอยู่หั่น งอๆ งอๆ อยู่หั่นแหละ กินบ่หวาดบ่ไหวอีหลีเด้ ไอ้ตัวกูเมื่อย ปล่อยถิ่ม มันเลยเหี่ยวไปเลย บ่มีผู้ใดเอาไปกิน มันหลาย ก็จั่งซั้นแหละ เป็นบุญกุศลเบิดเด้ เฮ็ดแล้ว เฮาได้ให้เขาแล้ว เฮาก็เกิดความสงบเย็นใจ เฮาเกิดความดีใจเด้ แม่นบ่ล่ะ จั่งซั้นว่า นั่นแหละบุญกุศลกรรมดี อันนี้แหละ ว่าสิรวมพายคนเฮ็ด แล้วก็มารดาของเฮาภายใน 7 ชั่วโคตรนี่ มันบ่แม่นธรรมดาเด้ 7 ชั่วโคตรพุ้นเด้ ก็คือไล่มาให้ฟังเด้ บางชาติก็ไปเกิดเป็นลูกหมา แม่ก็เป็นหมา ลูกก็เป็นหมาคือกัน เป็นลูกงัว งัวคือกัน งูมันน่ะก็งูคือกันตั๊ว ไก่มันเด้อกัน บ่แม่นว่าแต่สิเป็นคนเด้อ นั่นแหละผลกุศลตัวนี้ ถึงสิไปเกิดเป็นหยังก็ซ่าง ถ้าพ้นไปแล้วขึ้นสวรรค์เบิด เห็นบ่ล่ะ ขึ้นสวรรค์เบิด อันที่เฮ็ดพาเฮ็ดเด้อ อย่างต่ำคือจาตุมเลยเด้ มั่นใจกล้าเว้าปานนี้แหละ ว่าเฮาก็เห็นของเฮาเองอยู่ไง ขึ้นเบิด อย่างต่ำคือจาตุม ยังประกันจาตุมพุทธรูป จากประกันจาตุมให้ แล้วแม่นเพิ่นว่าบ่ทันได้สิ้นซึ่งตัณหา เพิ่นกลับลงมาเกิดใหม่ก็เป็นคนรวย จักบ่ล่ะ มีอยู่มีกิน ไผก็รังแกบ่ได้เด้ ว่าจักรพรรดิคุมไว้ จักบ่ล่ะ อานิสงส์แห่งจักรพรรดิ จั่งซั้นล่ะ บ่ซั้นเฮาสินิยมสร้างจักรพรรดิก็ จักรพรรดิเขาว่าใหญ่ที่สุดในโลก แต่ว่าแพ้พระพุทธเจ้าแม่นบ่ เฮาเลยสร้างพระพุทธจักรพรรดิ ก็แพ้พระพุทธเจ้าตั๊ว ชมพูปทีเป จักรพรรดิชมพูนั่นล่ะ เจ้าพญาชมพูเป็นพระเจ้าจักรพรรดิ พุทธเจ้าเป็นผู้ปราบมานะทิฏฐิ สุดท้ายแล้วก็ลดเลิกวางทิฏฐิ ความเห็นว่าเจ้าของเก่ง ว่าเจ้าของใหญ่ ปกครองโลกทั้งสี่ได้ พอแต่ฟังธรรมพุทธเจ้าแล้ว อนิจจัง ทุกขัง อนัตตา เกิดในใจ ขอบวช คนที่บวชนำเพิ่นนี่เท่าใดแสน เท่าใดล้านเด้อนั่น มันธรรมดาเด้ นั่นแหละ ยอมสิโลลาภให้แก่พุทธเจ้าเบิด เฮาเลยสร้างพระพุทธเจ้าจักรพรรดิ ปราบเจ้าพญาชมพูปทีเป บางคนบ่จักฮอดที่มาซ้ำ พระอิหยังบ่มีดอก นั่นวะ นี่ก็ซ่างแม่งแหล้ว พ่อกับแม่บ่พาเฮ็ดเนาะ พ่อกับแม่กูพาเฮ็ด จั่งซั้นแหล้ว นั่นแหละ หลายๆ อย่างที่คนบ่เข้าใจ ซึ่งเฮาสิอธิบายให้ละเอียดรอบคอบทั้งหมดเลยทีเดียวก็อธิบายบ่ได้ดอก มันหลาย มันหลาย จั่งพาสร้าง ใน 15 ค่ำเดือน 7 เด้อ ผู้ใดสิมาก็มาเด้อ พวกเจ้าบ่ต้องไปเฮ็ดในระบบชาวบ้านดอก ชาวบ้านมันบ่ได้มีหูทิพย์ตาทิพย์ดอก เว้ามันแจ้งๆ โลด แม่นบ่ล่ะ มันบ่ได้เป็นโลกวิทู บ่ได้รู้แจ้งโลกขนาดนั้นดอก แม่นบ่ล่ะ จั่งซั้นแล้ว โอ้ย ผิดบ้านผิดเมือง บ่คือบ้านบ่มีเมืองเขา ผิดจั่งซั้น ผิดจั่งซี้ ผิดทางบุญนั่นแหล้ว แต่ทางบาปเจ้าถือ จักว่าล่ะ ลงทุนซื้อนรก ผู้ใดเฮ็ดก็เฮ็ดโลด คือจั่งพวกเฮามาเฮ็ดแล้ว เฮ็ดแล้วก็แล้วไปโลด บ่หาแต่เฮ็ดอีกก็ได้ จักว่า บ่หาแต่ไปร่วมกันทำบุญแล้วไปประกาศข่าวให้ชาวบ้านได้รู้นำดอก ตั๋วกินเบิดนั่นแหละ จักว่าล่ะ อีหลีนั่นแหล้ว ถามมึงเด้อ ถ้าผู้ใดมีความรู้ด้านนี้ อันผู้อยู่ในวัดนั่นก็เลยเนาะ เบิ่งว่าตัดสินนำใบจักคัก สิก้อยเด้อ จะมาเซาเครื่องเสียงกูเด้อ ทำแล้วเนาะ ถ้าบ่เซาเครื่องเสียงกู กูบ่ไปสวดให้ ธรรมดาบ่ มีเบิด แต่จั่งว่าหลายๆ อย่างฟังดีๆ นี่แหละ ปากร้ายน่ะ แต่ใจบริสุทธิ์ จักว่าล่ะ ปากร้ายแต่ใจดี บ่คือปากดีแต่ใจร้ายเด้ คนละเรื่องกันเด้ แล้วก็บ่เงิดไผอีก เฮาบ่เงิดคนอีกนะ คนมันสิใหญ่ปานใดก็ซ่างโดยสมมุติ บ่มีอิหยังสิใหญ่กว่าธรรมดอก นี่คือความบริสุทธิ์ตัวนี้แหละ ปกป้องคุ้มครองเฮาเอง เป็นสัจจะอันหนึ่ง เฮาบ่เคยมีความคิด คิดร้าย ทำลายบุคคลผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ ตัวนี้ต่างหาก เหนือทั้งปวง มันเป็นบุญญาฤทธิ์เกิดขึ้นมาเอง ปกป้องคุ้มครองเฮาเองต่างหาก ว่านี่คือความจริง นี่คือสัจจะ เรียกว่า มันอยู่ในนี่ มันก็เลยเว้ากล้า บ่ได้เกรงใจคน ถ้าพระนี่เกรงใจอยู่ เพราะพระอีหลีนั่นคือพระ อยากบอกเบิ่งหมู่ภิกษุ คนละเรื่องกันอยู่ แต่ว่าพาพวกเฮาเฮ็ด ไผสิเฮ็ดก็เฮ็ด บ่เฮ็ดก็ซ่างคือกันนะ ของไผของมัน สิมาห้ามกัน สิมาบอกว่าผิด สิมาบอกว่านั่นก็บ่ได้ จั่งซั้น แล้วพากันใส่ใจและจดจ่อโลด เนี่ย แล้วก็บุญกุศลในการที่เฮาแทนคุณมารดาบิดาแบบนี้นะ เป็นเครื่องส่งเสริมยกชูให้ตัวเองเข้าถึงธรรมไวเด้ ฟังธรรมก็เข้าใจ เวลาเพิ่นอธิบายขยายความข้ออรรถข้อธรรมตรงนั้นตรงนี้ มันสิลึกซึ้งถึงใจเด้ มันสิสะเทือนเข้ามาเจ้าของเองเด้ โอ้ย กูเฮ็ดทั้งเบิดนี่ มาคิดเบิ่งแล้วมันแม่นความเพิ่นนี่ มันยอมรับเด้ กูได้บุญหม่องใดนะ ฆ่างัวฆ่าควาย แล้วก็จ่มกัน เรื่องอันผิดนั่นเสี่ยงนี่ ลักขางัว เนาะ ลักขางัว ลักตับงัว ลักผงชูรสน้ำปลา ผู้นั้นแบกเหล้าเป็นลังเป็นลัง หนีข้ามรั้วไปทางนั้นทางนี้ แม่ครัวก็ผิดเถียงกัน บ่แม่นผิดเถียงกันให้เกิดความมันยุติธรรมดอก ผิดเถียงกันเพราะว่ามึงเอาน้อยกูเอาหลาย อีห่านี่ มึงเอาหลายกว่ากู กูเอาส่ำนี้มึงก็ไปฟ้องเขาเนาะ เขาว่าเด้ มึงเอาหลายพุ้นไปเสื่องพุ้น เบิ่งเงินในเล้าพุ้นเนาะ อีหลีนี่แหล้ว แม่นบ่ บ้านพวกเจ้ามีบ่ มีเบิดซุบ้าน จั่งซั้นอีหลีเด้ เป็นนี่แหละจั่งว่าลงทุนซื้อนรกเด้อ จัดการจัดงาน กินเหล้ากินเบียร์ ฆ่ากันตีกัน เป็นเรื่องเป็นราว ขึ้นเฮือนผู้ใหญ่บ้าน ขึ้นโรงขึ้นศาล ติดคุกไปเลยก็มีเด้ พากันเฮ็ดเถาะ เฮ็ดไปธรรมดานี่แหละ แต่การเก่าโบราณก็บ่ว่าเพิ่นสิเฮ็ดอิหยังยิ่งใหญ่ดอก ขนาดกษัตริย์ก็ยังบ่ได้เฮ็ดอิหยังแบบนั้น แม่นบ่ คือพระเจ้าพิมพิสารนั่นน่ะ ก็หาอาหารไปซื้อเอานำตลาดนั่นเด้ เพิ่นบ่ฆ่าหยังเด้ล่ะ เพิ่นไปเอานำตลาดเด้ ผู้เขาฆ่ากันไว้แล้ว เจตนาของเพิ่นบ่มีดอกเด้อ พระเจ้าพิมพิสารนั่น ในการสิฆ่าแหม แม่นบ่ล่ะ เหล้าเพิ่นก็บ่ให้มีเด้ นั่นแหละ ขนาดพระพุทธเจ้าบอกนี่ พวกนี้เป็นญาติของเจ้า คือการกระทำกรรมร่วมกัน สมัยแต่กี้พวกเจ้าเฮ็ดกับพระพุทธเจ้าวิปัสสี เจ้านี่เป็นหัวหน้าหมู่ เป็นเสนาบดี เพิ่นเป็นพระราชา อยากว่าล่ะ เป็นหัวหน้าควบคุมในครัวในการทำอาหาร ต่างๆ นานานั่นแหละ จัดแจงนั่นนี่ เพื่อสิถวายพุทธเจ้ากับหมู่พระภิกษุสงฆ์ทั้งหลาย พวกญาติ คือทำกรรมร่วมกันเด้ ผู้นี้ก็ลอยไปกินเหล้า ผู้นี้ก็ลอยเอาซี้นเมือเฮือน มันมีมาแต่โดนแล้ว ผู้นี้ลอยเอาซี้นเมือเฮือน ผู้นี้ลอยเอาขนม ผู้นี้ลักใส่พกซี้นพกเสื้อนั่นนี่ ทั้งเทื่อก็เสื่องใส่อันผ้าขาว ผ้าเช็ดหน้า พกไป เอาใส่ตาแล้วให้หลานถือเมือ อันบางคนก็ถือว่าสิไปถวายของก็เป็นตาแซ่บแท้ก็หยิบกินก่อน จักบ่ล่ะ ก็มีนั่นแหละ ตกนรกได้นั่นน่ะ ซื่อว่าสิมาฮอดพระพุทธเจ้า เฮาก็ มันเลยว่าเป็นเปรตญาติพุทธ พระพิมพิสารซื่อเด้ พอแฮงอยู่เด้นั่นน่ะ บ่ได้เคารพนับถืออิหยังก็เฮ็ดไป บางคนมันก็จ่มก็ด่าสมณะหัวโล้นพวกนี้ เอาเปรียบชาวบ้าน กำลังร่างกายแข็งแรงดี มันมาหาตั๋วคนแลกกินแบบนั้นแบบนี้เด้ มันบ่แม่นแค่ว่ากินอาหารส่ำนั้นเด้ มันมีอิหยังที่เข้าไปในจิตใจเด้ พวกบ่จักยินดี บ่จักโมทนาเด้ แล้ว เฮ้ย มันบาปดอกนะ ความบาปความบ่ทันมีนะ นั่นแหละ มันสิว่ามันเป็นหยังคือเป็นจั่งซี้ มันนาน มันเป็นหยังคือนาน มันเท่าใดพระพุทธเจ้า เจ็ดพระพุทธเจ้า นับเบิ่งดู พระวิปัสสี พระสิทธี พระเวสสันดร พระกกุสันโธ พระโกนา พระกัสสปะ โคตมะ เพิ่นน่ะ แปดพระพุทธเจ้าตัวนั้นเนาะ แปดกับพระโคดม เลยเอิ้นว่าเจ็ด เพราะว่าเขามาพ้นตอนพระพุทธเจ้าโคดมเด้นั่นน่ะ มันแม่นแค่นั้นเด้ ที่ว่าเป็นหยังคือสิไปตกนรกได้คักแท้ อันลักของส่ำนั้นแม่นบ่ล่ะ บางพวกก็ด่าโพนทะนา เว้ากล่าวตู่ใส่ร้ายพระพุทธเจ้า ภิกษุสงฆ์ตั้งหั้นแสนองค์พุ้นเด้ ขึ้นมาในงานนิมนต์นั่นน่ะ นั่นแหละ ย่างมาก็หยิบกินไปนำทางก็มี ออกจากครัวมาหยิบกิน แล้วก็จ่มด่า เวลาถวายของก็พระหลายแม่นบ่ล่ะ มันก็แดกให้จั่งซี้นะ ความหมาย หลายอย่างอยู่เด้ ใจพี่เด้ ตัวมันบาป บ่แม่นส่ำของส่ำนั้นดอก ของส่ำนั้น แต่มันก็มีวิธีแก้อยู่ แต่ว่าสิ่งที่แก้บ่ได้คือสิ่งที่มันฝังลึกเข้าไปในความรู้สึก ที่เป็นรังเกียจพระนะ กล่าวตู่ใส่ร้าย โพนทะนา และชักชวนชักจูงผู้อื่นให้รังเกียจพร้อม เหมือนทำนั้นเด้ นั่นแหละ หนัก พากันเฮ็ด หรือว่าพวกเฮาสิเฮ็ดแบบนี้ บัดนี้ เฮาคือ เฮาก็สิว่ามารดาล่ะก่อน จั่งบิดา คือให้มันสมบูรณ์แบบเลยในการที่เฮ็ดนี่ พระเฮาก็เอาพระจักรพรรดิ หนังสือสวดมนต์เฮาก็แจก บ่ขาย สวดเองเฮาก็สวดเองพร้อม แม่นผู้บ่สวดได้ก็บ่ต้องอัน ว่าสิบ่ได้ส่วนเด้อ แม่นผู้บ่สวดได้ ให้ตั้งใจฟังดีๆ ยิ่งประเภทจับจุดอุณาโลมได้ หรืออานาปานสติได้ ยิ่งเห็นซะด้วยซ้ำไป นิ่งอยู่หั่นแหละ สวดบ่ได้ แต่ว่ากูสินิ่งฟังเพิ่นสวด จิตใจเฮาเฮ็ดจั่งใด มันในมื้อนั้นเฮาก็อุทิศ เรียกว่าให้มารดาบิดา เจาะจงได้มื้อนั้นนะ ผู้เดียวอยู่แล้วนะ เจาะจงอยู่แล้ว คนที่สวดบ่ได้นั่น นิ่งๆ อยู่ในลมหายใจนั่นแหละ ผู้มีอุปนิสัยเห็นได้ เห็น เป็นหยังสิบ่เห็น ผู้เห็นบ่ได้ก็สิน้ำหูน้ำตาไหลดอกนะ มันสิปลื้ม คือจั่งเขาเจ้าพ้นออกจากทุกข์มาได้แล้ว เขาเจ้ามาขอบคุณจั่งซี้นะ คือแม่เห็นลูกนานๆ เท่าใดจั่งเห็นนี่นะ จั่ง โอ้ย จั่งซั่นจั่งซี้ ดีใจจั่งซี้นะ เฮาก็เลยได้รับความสงบเย็นภายในใจ เฮาก็เลยเกิดปีติปราโมทย์อันใดอันหนึ่งเกิดขึ้นแทรกซ้อนเข้ามาอีก นั่นแหละ ว่าให้เพิ่งพาเฮ็ด เฮ็ดโดยเจตนามุ่งมั่นเพื่อสิอุทิศให้กับมารดาบิดา เอาสองพระองค์นี่พอ จักว่าล่ะ บัดนี้พวกพระเหล่านี้ก็ เฮาคือบ่มีแนวทานนำเพิ่น เฮาสิได้บ่ เจ้าของยิ่งเป็นมหาทาน จักบ่ มหาทานคือหยัง มหาทานคือศีลห้านะ แต่ละองค์อยู่นี่ บ่ได้มีจิตใจในการทำลายเบียดเบียนผู้ใดเสียชีวิตและทรัพย์สิน ทั้งคนและสัตว์เลยเนี่ย บ่ได้ฆ่า บ่ได้ลักหยังไผเด้นี่ เข้าใจบ่ล่ะ นี่แหละเอิ้นว่ามหาทาน พวกนั้นยังหามาทานอยู่ แต่ของเฮามันหามหาทาน พวกนั้นยังหามาทาน จักว่าล่ะ ฟังดีๆ เด้อ บ่ได้ตลกเด้อ ของจริงเด้อนี่ จักว่าเบิ่งสีหน้าสีตานี่ดุดันนี่ เอาจริงอีหยังนี่เด้ จักว่ายายนวล เจ้าน่ะหามาทาน จักว่า พวกข้อยมันมหาทาน จักว่าล่ะ จั่งซั่นแหล้ว แล้วก็ทุกองค์อยู่นี่ ทรงฌานตลอดเด้ ทุกมื้อนี่บ่ขาดนะ เจ้าต้องเฮ็ดตรงนี้ให้ได้ บ่ซั่นเจ้าก็สิไปเป็นไก่ ไปเป็นไก่ เคี่ยกินอยู่หั่นแหละ บ่ไก่ก็เป็นงัวเป็นควาย ลากเกวียน ลากหีบอ้อยให้เขาเจ้าเด้ ถึงยุคเอางัวเอาควายเอานั่นลากหีบอ้อยจั่งซี้ ปั่นอ้อยก็มีเด้ กะซิมเคยเห็นบ่ บ่เคยเห็นแล้ว สาหัสก็เกิดหนึ่งเนาะ รุ่นลูกกูดีนะ นั่นแล้ว เคยเห็นบ่ ย่างอ้อมเด้ เคี่ยวน้ำตาลเป็นก้อน เอาอันใบอ้อยเด้มาเฮ็ดอันนั้นมัน ตาจินเคยเห็นอยู่ดอก เคยเห็นบ่ตาจินเจ้า เห็นแต่ในรูป จั่งซั้นแหละ ลงสมองหยังหลายก็เลย หลายอย่าง ที่พาเฮ็ดอยู่เดี๋ยวนี้นั่นแหละ แล้วรวบรวมทั้งเบิดเฮานี่ ในการให้ทาน ทานหยังก็ซ่างเด้อบาดนี้ ไม่ได้หวังผลในทาน ไม่มีจิตใจ ไม่หวังผลในทานนะ ก็คือว่าบ่ได้เอาไปแลกของนั่นแหละ บ่ได้ไปแลกความร่ำความรวย เกียรติยศศักดิ์ศรี แลกความบ่มีโรค แลกความบ่เฒ่าบ่แก่ แลกความบ่ปวดบ่ป่วย แลกความบ่ตายบ่แม่น เฮานี่ทำทานเพื่อสิดับทุกข์ ไม่หวังผลในทาน ไม่มีจิตผูกพันในผลแห่งทาน บ่รำพึงรำดีรำไรว่าสิได้หรือบ่ได้ แล้วก็บ่ขอใดๆ ทั้งสิ้นอีก บ่ได้ขอว่าลูกหลานผู้ข้าได้เป็นนั่นเป็นนี่ บ่ได้ขอ ขอให้ตนก็บ่ขอ ขอให้ผู้อื่นก็บ่ขอ นั่นแหละ ว่าไม่หวังผลในทาน ไม่มีจิตผูกพันในผลแห่งทาน หนึ่ง คนเฮาเริ่มต้นเฮ็ดแต่เดี๋ยวนี้ เฮาเข้าใจแล้ว ทานดับทุกข์ ทานแบบนี้ มันสิมีจิตเดียวเป็นอุเบกขา รู้จักบ่ เป็นอุเบกขาตารมณ์นี่ ผู้ใดทานลักษณะนี้ได้ตลอด ความคิดของเฮาบ่หวัง ความรู้สึกของเฮาเลยบ่ไปยึด รู้จักบ่ บ่ไปยึดในยศถาบรรดาศักดิ์ บ่ได้ยึดในลาภสักการะ บ่ได้ไปยึดในใดๆ ทั้งสิ้น เวลาตายมันสิปล่อยๆ ว่างๆ มันสิเป็นเอกัคคตาจิต เอกัคคตารมณ์ ผู้ใดทานแบบนี้ได้ ก็ไปเกิดอยู่ในพรหม จักบ่ พรหมกายิกานั่นแหม ต่อไปจั่งเป็นปริสัชชา ปโรหิตา มหาพรหมา ปริตาภา อปมาณ ไล่กันไปเรื่อยๆ แล้วก็เบิดอายุจากพรหมกายิกาแล้วก็ขึ้นสู่สุทธาวาสเลย ถ้าขึ้นสู่สุทธาวาสแล้วก็บ่ต้องมาเกิดอีก ก็เอาเท่านั้นก็เอานะเนาะ บ่ได้มาทุกข์อีกนะ แม่นบ่ล่ะ แต่ว่าพวกเฮาที่เฮ็ดอยู่เดี๋ยวนี้ ทานก็บ่หวังผลในทาน บ่มีจิตผูกพันในผลแห่งทาน บ่อยากได้หยัง บ่อยากเป็นหยัง กูรู้ซึ้งแล้ว ว่าความเกิดเป็นทุกข์ เกิดเป็นหยังก็ตายแม่งคือเก่า เข้าใจบ่ล่ะ เจ็บปวดป่วยคือเก่า นี่มันเห็นแล้วแหม มันเห็นแล้วนี่ คำว่าเห็นนี่คืออธิบายให้ฟังเบิดแล้วล่ะ อิหยังก็ดีเนาะ พวกเจ้าบ่ต้องคิดหยังดอก เฮ็ดนำโลด บ่ต้องใช้สมอง แม่นบ่ หรือบ่แม่น ถ้าบ่แม่นก็ไปเกิดใหม่ไปพิสูจน์เอาเองโลด และบัดนี้ทุกๆ คนอย่างนี้นะ ฟังธรรมก็เข้าใจ ฟังอธิบายต่างๆ นานานี่ก็เข้าใจแล้ว แล้วก็เห็นจริงตามความเป็นจริงจากประสบการณ์จริงที่เจ้าของเป็นพร้อม บ่ต้องแปลเด้ เพราะว่าชีวิตเจ้าของก็เป็นแบบนั้นเนาะ แล้วนี่พระสูตรต่างๆ ที่เฮาได้ยินได้ฟังไว้ แม่นเฮาสิไปตกค้างตามสวรรค์หรือพรหมโลกชั้นต่างๆ ก็ซ่าง มีสิทธิ์บรรลุก่อนอายุ แต่ละขั้นแต่ละขั้นพร้อมเด้ บ่แม่นแค่นั้นเด้ อีกอย่างหนึ่งที่ให้ทุกคนมั่นใจคือการทรงฌาน เจริญฌาน เจริญสติปัฏฐานสี่เด้ พวกน่ะเฮารัดกุมไว้คือหยัง มันเป็นตาเอาชาตินี้เลยเด้ รู้จักบ่ มันเป็นตาได้ชาตินี้เลยเด้ ทานก็บ่ให้หวังผลในทานแหม บ่มีจิตผูกพันในผลแห่งทาน ว่าเพื่อนั่นเพื่อนี่เป็นนั่นเป็นนี่ก็บ่ให้มีแหม ขนาดนั้นแหม ทรงฌานพร้อม เจริญฌานพร้อม นะครับ การฟังธรรมอยู่นี่นะ ล้วนแล้วแต่หนทางน้อมไปสู่ความดับ นิพพานทั้งนั้นเลยเด้ รู้จักบ่นี่ ดับทุกข์ทั้งนั้นเลยนี่ เอาเบิดทุกรูปแบบนะ แต่ว่าอย่างน้อยๆ นึงอะ บัดนี้บอก ทุกคนเลิกออกจากความเชื่อถือ ความเชื่อว่ามีสิ่งศักดิ์สิทธิ์ดลบันดาลนั่นนี่ให้ เลิกออกจากพิธีกรรมบวงสรวง ผีสางนางไม้เทวดา เลิกออกจากพิธีเชื่อว่ามีพระพรหมสร้างโลก หรือพระพรหมหรือพระเทวดาอินทร์พรหมอะไร ดลบันดาลสุขและทุกข์ให้คนได้ เลิกออกให้เบิดเลย เลิกจากการถือวันเดือนปี วันเดือนปีเกิด ฤกษ์งามยามดีเดือนนั้นปีนี้ บ่มีเลย ปลอดๆ รู้จักบ่ ปลอด มีแต่ ถือเอาธรรมคำสอนพุทธเจ้าเป็นเครื่องเดินตาม ถึงแม้นว่าพวกเจ้าสิฆ่าสัตว์อยู่ก็ซ่าง พวกเจ้ามีสิทธิ์ได้โสดาปัตติผล จักบ่ล่ะ บาดสิตายมานี่ พวกเจ้าบ่มีแนวคิดนึก จักบ่ บ่มีแนวคิดนึกในความกังวลเรื่องนั้นเรื่องนี้ ใน โอ้ ผีฟ้าผีแถน หรือผีหมอลำ ผีหยังก็แล้วแต่นี่ เข้าใจบ่นี่ พวกเจ้าสิบ่มีความคิด บ่มีความคิดกังวลเรื่องนั้นเรื่องนี้ หั้นนะ พวกเจ้าสิมีความคิดระลึกนี่ ระลึกถึงแต่พระพุทธ พระธรรม พระอริยสงฆ์ นี่ระลึกอยู่จังซี่ จักบ่ ตายดีบ่ดีมันก็ อันนี้เว้าอย่างต่ำไว้ แม้นจิตตอนนั้นบ่ทันได้บริสุทธิ์ขนาดนั้น ขนาดว่าบ่ฆ่าสัตว์ บ่ลักทรัพย์ บ่หยังเลย ถึงขั้นว่า คำว่าศีลจริงๆ โดยความบริสุทธิ์เป็นปกติจิตนี่ คือบ่มีความคิด และความรู้สึกใดๆ ในการจะทำร้ายเบียดเบียนให้บุคคลและสัตว์เสียชีวิตทรัพย์สินเด้ นี่เอิ้นว่าความบริสุทธิ์ ศีลมันยังได้มีข้อกำหนดอยู่ คำว่าสมาทานไตรวิรัติจังซี่ พวกไปหาขอศีลนั่นน่ะ เข้าใจดีบ่ล่ะ เพราะว่าเฮาบ่รู้อานิสงส์ของศีลว่าเป็นจั่งใด อานิสงส์ของศีลห้าเป็นแบบนี้แบบนี้ เพิ่นก็เลยแสดงสั่งสอน บัดนี้เฮ็ดจั่งใด จั่งสิว่าศีลนี่ สีละสุคติงยันติ นั่นล่ะ สีละโภคสัมปทา เฮ็ดให้เกิดสุคติ เฮ็ดให้โภคทรัพย์เกิดขึ้นแบบนี้แบบนี้ เพิ่นก็เลยแสดงว่าอานิสงส์ของว่า พวกเจ้าถ้าบ่ฆ่าสัตว์แล้ว พวกเจ้าสิมีอายุยืน บ่ค่อยเจ็บ บ่ค่อยปวด บ่ป่วยเป็นโรคเด้อ เพิ่นก็แสดงอานิสงส์ ถ้าพวกเจ้าบ่ลัก ถ้าพวกเจ้าบ่ประพฤติผิดในกาม พวกเจ้าบ่ตั๋ว พวกเจ้าบ่กินเหล้า พวกเจ้าสิมีอานิสงส์แบบนี้แบบนี้ เมื่อได้เข้าวัดแล้วก็เลยขอ จึงเรียกว่าสมาทานไตรวิรัติ ขอจากพระ พระเพิ่นก็เป็นผู้บอกให้ บอกแนวทางให้ไปเฮ็ดเองเด้ บ่ได้เอาให้ จักบ่ล่ะ เจตนาไตรวิรัติก็คือตัวเองนั่น อ๋อ รู้แล้วบัดนี้ รู้แล้วว่าศีลมีอานิสงส์แบบนี้ สีเลนะสุคติงยันติ นั่นบ่ สีเลนะโภคสัมปทานี่ เนี่ย โอ้ มันเป็นแบบนี้ เลยตั้งเจตนาเอาด้วยตนเองก็ได้ เนี่ย ศีลสาม นะ ต่อมา เมื่อตั้งเจตนาจนมั่นคง เข้าใจและเห็นผลหลายอะไรอย่างแล้ว มันก็เลยเป็นศีลเป็นความบริสุทธิ์ไปเลย นั่นแหละ ที่ว่าหยังล่ะ สมุจเฉทวิรัติ หมายถึงว่าเป็นความบริสุทธิ์แล้วเด้นะ สมุจเฉทวิรัติ เด็ดขาด รักษาศีลยิ่งกว่าชีวิต ความหมายมันเปรียบเทียบ เนี่ย นั่นแหละ เป็นจั่งซั้น บัดนี้พวกเฮาบ่ต้องหยังล่ะ ผู้ใดก็ตาม เย เกจิ พุทธัง สรณัง คตาสเส นะ เต คามิสสันติ อปายภูมิง ปหายะ มานุสสัง เตหัง เทวะคจัง ปริปุเรสสันตติ บุคคลผู้ใดก็ตามเข้าถึง ถือเอาแล้ว ถึงแล้ว ซึ่งพระรัตนตรัย มีพระพุทธ พระธรรม พระสงฆ์ ว่าเป็นที่พึ่งที่ระลึก ที่พึ่งที่ระลึกนึกถึงเด้ บุคคลผู้นั้นต้องห่างไกลแล้ว ขาดแล้ว สิ้นแล้ว จากอบายภูมิ เห็นบ่ อบายภูมินี่ ปหายะ แปลว่าฆ่านั่นแหละ ประหารก็เลยแปลว่าฆ่าหรือขาดแล้ว ห่างไกลแล้ว เทวะ เนี่ย ย่อมมีสุคติเป็นทางไป มีมนุษย์และเทวดาเป็นทางไปเท่านั้น นี่นะ อยู่ในบทมหาสมัยสูตรนั่นนะ จักบ่ล่ะ เย เกจิ เนี่ย หมายถึงบุคคลทั้งหลายเหล่าใดเด้นั่นน่ะ พุทธัง สรณัง คตาสเส พุทธังเป็นหยังซั่น สรณังก็คือสรณะ ถือเอาแล้ว ถึงแล้วนั่นเอง นะ เต คามิสสันติ เนี่ย อบายภูมิง เนี่ย ปหายะ มานุสสัง เตหัง เทวะคจัง ปริปุเรสสันตติ เนี่ย มีมนุษย์และเทวดาเท่านั้นเป็นทางไป ถ้าคนถือเอาพุทธธรรมสงฆ์อยู่แล้ว มันสิไปไสกับมนุษย์และเทวดา แล้วมีสิทธิ์บรรลุธรรมเอาเร็วๆ นั่นเอง บรรลุคือนิพพานนั่นแหละ ง่ายๆ นี่ นั่นแหละจั่งว่า แม่นพวกเฮาสิบ่ทันได้ถึงความบริสุทธิ์ปานใดก็ตามเด้อ ถ้าเฮายังมีเฉพาะพุทธธรรมสงฆ์ บ่ตกต่ำ เข้าใจบ่ล่ะ บ่ทันสิบอกสิเฮ็ดจั่งใด ผมยังทุกข์ยังยากยังขานั่นนี่ อยากอยู่กินอยู่ มึงก็พุทโธไปนำ ใส่เบ็ดไปนำ พุทโธไปนำ ทุบหัวปลาไปนำ มันจั่งบ่เป็นห่วง รู้จักบ่ล่ะ มันตัดเจตนา รู้จักบ่ กายทำ รู้จักบ่ กายทำ แต่ว่าใจนั่นน่ะ ไม่ได้ทำ รู้จักบ่ล่ะ คือกันแหละ ก็บอกทุกคน ทำสมาธิเคลื่อนไหวเด้อ เพราะสมาธิเคลื่อนไหวมีคุณค่ายิ่งกว่าสมาธิที่หลับตา และเข้าไปยึดเอาในความสงบอันปราศจากปัญญา รู้จักบ่ล่ะ สงบแบบนั้น สงบแบบฌานสี่นั่นเป็นสงบที่มีอัตตาตัวตน เป็นความเข้าไปยึดมั่นถือมั่นในความสงบ เข้าใจบ่ อันนี้กูสิไปเฮ็ดอย่างนี้อย่างเดียว กูรำคาญคน เข้าใจบ่ล่ะ พวกสงบลักษณะฌานสี่ พวกตัดเข้าไปปุ๊บเข้าไปนั่นน่ะ มันสิลอยไปเผลอไปเอาเองดอก อันนั้นมันมีผู้ใดตั้งแก่เขาดอก มีแต่เผลอไป เอิ้นว่าสงบแบบมีตัวตน เวลาทำสมาธิจั่งใดปุ๊บก็อยากไปสงบแบบนั้น บ่อยากฮู้ บ่อยากเห็น บ่อยากยุ่งกับไผ แม่นบ่ล่ะ แต่ว่าของพวกเฮานั่นน่ะ พวกการเข้าฌานหรือสงบแบบฌาน แบบฌานสี่เด้ มันเปรียบด้วยว่าหินทับหญ้า ในพระพุทธโฆษาจารย์เพิ่นอธิบายไว้นั่นน่ะ พวกนี้ถือว่าออกจากฌานมาแล้ว เปรียบสมมติว่าเอาหินนั่น ก้อนศิลาแผ่นหินนั่นออกจากหญ้าที่ทับไว้ มันก็ป่งได้คือเก่า เปรียบสมมติว่าใจ เมื่อมีความกระทบกระทั่ง สูนคือเก่า โมโหคือเก่า แม่นบ่ล่ะ มันหลายโพดดอก อันเรื่องที่นิทานมันเปรียบไว้ คือฤาษีได้แต่ความสงบ เข้าแต่ความสงบ พู้นไป พู้นขนาดอยู่ภูเขาอิหยังล่ะ อิสิคิลิพู้นล่ะ บัดนี้มาต้องการ การกางเกลือซื่อๆ นี่แหละ ไปเห็นผู้สาวก็ยังมักผู้สาวได้เนาะ แม่นบ่ล่ะ จั่งซั้นแล้ว เดี๋ยวฤาษีเองนึงก็ยังมานอนนำกันกับเมียพระราชาซ้ำตั๊ว บัดสิเมือย่างเอา แม่นบ่ล่ะ มันห่อบ่ได้ จั่งซั้นแล้ว สงบแบบนั้นเป็นสงบแบบมีตัวตน แต่ว่าสงบของเฮาเนี่ย เรียกว่าทรงฌานเจริญฌานนี่เนี่ย วิปัสสนา สมถะกับวิปัสสนาตีคู่กันเลยเด้อ เฝ้าสังเกตความคิดตัวเองไม่ให้หนีห่างจากกายเด้นี่ เข้าใจบ่ล่ะ เฮาเอาใดเป็นตัวสติปัฏฐาน ตั้งมั่นไว้ในใจ กายในกายคือลมหายใจ เอาตั้งไว้ลมหายใจมั่ง เวทนาในเวทนาคือเอาความรู้สึกอันเป็นอาการปีติ จิตในจิตนี่ เป็นว่ากายเวทนาจิต เฝ้าสังเกตความคิดเจ้าของ จิตมันคุมหมดแล้วล่ะ เฝ้าสังเกตความคิดว่า ความคิดนี่มันหนีจากลมหรือเปล่า กลับมาลม ความคิดนี่มันหนีออกจากอุณาโลมหรือเปล่า กลับมาใหม่ เนี่ย นี่แหละ ถึงว่ามันตีคู่กันเลย สมถะกับวิปัสสนาตีคู่กัน มีสิทธิ์บรรลุได้เบิด นั่นแหละล่ะ เข้าใจบ่ล่ะนี่ บอกว่าสมาธิที่เฮาเฮ็ดอยู่นี่เป็นสมาธิเคลื่อนไหว ไม่เลือกกาล ไม่เลือกเวลา ทำได้ตลอดกาลทุกเมื่อ ให้เข้าใจคำนี้อีกอันหนึ่ง กิเลส ตัณหา อุปาทาน นั่นบ่ กิเลสคือรสเฮาเห็นอยู่เดี๋ยวนี้ หมาก็ได้ คนก็ได้ เป็นวัตถุกาม วัตถุกิเลสนี่ เข้าใจบ่ล่ะ พอได้เห็นปั๊บมันอยากได้โลดเด้ เนาะ เงินทองมันนี่แหละ ผู้หญิงก็อยากได้ผู้ชาย ผู้ชายก็อยากได้ผู้หญิงโลดเด้ เห็นปั๊บเด้ แต่ว่าบัดนั่นแหละ ตัณหาคือความอยาก มันอยากได้เกิดตลอดเวลา อุปาทานคือความยึด คือความรู้สึกอยากนั่นเอง ความรู้สึกแบบนั้นนั่นเอง แต่ว่าบัดนี้เฮาทรงฌาน อยากทรงฌาน เอาอุณาโลมกับลม หรือเอาอุณาโลมเลยก็แล้วแต่ ผู้ใดเข้ามามั่นใจดีแล้วนี่ เห็นหยังก็ซ่าง มันสิบ่ออกไปคิด เพราะว่าจิตในจิตควบคุมอยู่แล้ว สติกำกับจิต เนี่ย ตัวเนี่ย มันอยู่ในนี่ ฝึกไปเรื่อย ฝึกไปเรื่อย ตัวให้มันชินชำนาญ ตัวเห็นหยัง เห็นรถมันก็ซื่อๆ อยู่ มันบ่อยากได้เด้ มันบ่คิด มันบ่นึก มันบ่ปรุง มันบ่แต่งไป เห็นหมาก็บ่อยากได้เด้ เห็นแมวก็บ่อยากได้ เห็นคนก็บ่อยากได้ ซื่อๆ ได้ยินได้ฟังเรื่องใดก็ซ่าง มันรู้ว่าเขาเว้าเรื่องใด มันเห็นว่านั่นนี่เป็นแบบใด แต่ว่ามันไม่คิดไม่นึก มันเลยเกิดความรู้สึกที่พอใจและพอใจไม่ได้ พี้ ความรู้สึกอยู่พี้ บัดนี้ เอามาไว้อุณาโลมพี้ ไว้กลางหน้าผาก ความรู้สึกอันนี้เป็นอุเบกขาเวทนา ถึงจะเป็นอุเบกขาเวทนาก็ซ่าง เป็นจุดกับจับดัก จักบ่ ดักความคิดเจ้าของมันกำลังไป ถ้ามันสิไปสร้างอารมณ์ รีบกลับมาลมหายใจก่อน มาสร้างขึ้นมานี่ รีบกลับมาลมหายใจ อุณาโลมเกิดปั๊บ พวกนั้นถูกดับแล้ว ขาดแล้ว เห็น รู้เท่าทันความเกิดดับของจิต รู้เท่าทันความเกิดดับ จักบ่ล่ะ มันก็เห็นหั่นตั๊ว เฮ็ดดูเข้า อู้ดูเข้า ทำให้บ่อย ทำให้มาก ก็เกิดความเคยชินตั๊ว คิดไปแล้วเนาะ มีความรู้สึกพอใจกับผู้นั้นผู้นี้ สัตว์สิ่งของแล้ว เป็นทุกข์แล้ว กลับมาเลย ปั๊บ กลับมาลมหายใจก่อน จึงว่าเอาลมหายใจนั่นแหละ อยู่ในลม อยู่ในอันใดก็ซ่างที่อยู่ในสติปัฏฐาน ตั้งมั่นอยู่ในกายแห่งตนเอง โดยลมก็ได้ โดยอุณาโลมก็ได้ โดยจิตในจิตก็ได้ ก็คือสติกำกับความคิดเจ้าของเอง จึงบอกว่าทุกคนสำคัญที่สติระลึก มีความรู้สึกตัวทั่วพร้อมตัวเองตลอด สมาธินี่เคลื่อนไหว จึงว่ามันมีค่ากว่าสมาธิแบบลักษณะที่เข้าไปสงบแบบนั้น มันเป็นหยังจั่งมีค่า มันพร้อมที่จะบรรลุได้ตลอด ที่จริงตอนที่เฮาอยู่จั่งซั้นมันลุแล้วล่ะ แต่ว่าเฮาสิรักษาได้นานหรือบ่นาน มันดับชั่วขณะแล้ว ดับความคิดชั่วขณะ ก็นิพพานชั่วขณะนั่นแหละ รู้จักบ่ล่ะ แต่ แต่เฮาสิเฮ็ดได้โดน ได้ตลอดมื้อตลอดเว็น 24 ชั่วโมงบ่ อันนี้ต้องเฮ็ดจนเท่าตายเด้ เฮ็ดไปนั่นแหละ เลยเป็นเครื่องอยู่ เรียกว่าเป็นวิหารธรรมนะ เป็นวิหารธรรม ผู้ใดเฮ็ดไปเท่าตายได้ เพิ่นก็เอิ้นอรหันต์นั่นล่ะ จักบ่ล่ะ เฮ็ดไปเท่าตาย แต่ว่ามื้อนี้เฮ็ดได้ 5 ชั่วโมง ก็เข้าถึงความดับ ความเย็น ความสงบได้ 5 ชั่วโมงนั่นแหละ เฮ็ดไปเท่าตายเด้ แนวมื้อนี้ นั่นแหละ เป็นหยังเฮาจั่งเห็นพระ ขนาดว่า หลวงปู่มั่น หลวงปู่บัวนี่ เฒ่าๆ เขาเจ้ายังเดินจงกรมอยู่เด้ เนาะ นั่นแหละ เขาเจ้าเฮ็ดเป็นเครื่องอยู่เด้อ รักษาไปจั่งซั้นแหละ อันนี้ว่า ถ้าในตำรามีบันทึกไว้ พระโมคคัลลาจั่งซี้ ผิวพรรณเพิ่นผ่องใส พระเจ้าถามว่า สารีบุตร มื้อนี้เธออยู่ด้วยวิหารธรรมอันใด มื้อนี้ผิวพรรณคือผ่องใสดุจพระจันทร์วันเพ็ญเนี่ย เพิ่นว่า อยู่สุญตวิโมกข์พระเจ้าค่ะ อยู่กับความว่าง เอา มันหยังว่าง เอา บ่มีความคิด จักบ่ล่ะ อยู่กับความว่าง อิหยังพาว่าง เอา ลมหายใจ อยู่จั่งซั้นแหละ บ่ต้องคิดยาก บ่ซั้นเพิ่นบอก หาลางองค์ก็ชำนาญในฌาน เห็นบ่ เพิ่นยกย่องไว้ จั่งซั้นล่ะ ผู้นี้ เพิ่นแค่ฌานเดียวนี่ก็บรรลุได้แล้วเด้ บ่หาแต่บักหลาย สมาบัติ 8 บัติ 9 หยังเด้ จักบ่ล่ะ เนี่ย รู้ลมหายใจเข้าออกกับอุณาโลมเกิด เฮ็ดอยู่ส่ำนี้แหละก็ได้ดอก จักบ่ล่ะ เท่านั้น ภพมันเกิดบ่ได้เด้ มันถืกข่มไว้ บ่เข้าใจอีก ภพมันเกิดบ่ได้ เพราะว่าหยัง เฮาบ่มีอารมณ์ความรู้สึกกับบุคคลที่รัก หรือบุคคลที่เกลียด สัตว์ที่รัก สัตว์ที่เกลียด สิ่งของดินฟ้าและอากาศ บ่มีความคิดกับสิ่งนั้นเลย มันรู้อยู่ได้แค่นี้ บัดนี้ทำการทำงานก็ได้ ทำงานก็กายทำไปตั๊ว แต่ว่าใจมันบ่ได้ทำตาม ใจมันอยู่นี่ รู้จักบ่ ความรู้สึกเฮานี่นะ อยู่กับลมนี่ อยู่อุณาโลมนี่ บุคคลที่ฝึกคล่องแล้ว บ่ต้องจับลมก็ได้ มันหายเอาเอง มันเป็นเอาเองดอก ก็อยู่ในอุณาโลมเลย กายทำงานไป ความรู้สึกอยู่ในนี่ ความคิดมันบ่ไปปรุงแต่งในเรื่องอื่น แม้นสิมีการคุยกัน เว้าพูดจา มีการใช้ความคิด แต่ว่าในความคิดนั้นบ่มีอารมณ์ จักบ่ เพราะว่าหยัง การทรงฌานลักษณะนี้มันเปรียบเหมือนก้อนน้ำแข็งเลย แม้นตอนเฮาบ่จ่อในขนาดนั้นก็ตาม มันก็เหมือนก้อนน้ำแข็ง ซื่อว่ามันสิละลายออกได้ เฮาก็คุยกันพอแฮงแล้ว ใช้ความคิดเห็น ปรับปรุงความเข้าใจซึ่งกันและกันพอแฮงแหละ มันแล้วแล้ว เฮาก็กลับมาใหม่ เข้าใจบ่ล่ะ เนี่ย เฮ็ดจั่งซั้นแหละ เฮ็ดไปจนตายนั่นน่ะ อย่าลืมบาดสุดท้ายคนนั่นน่ะ สิเข้าสู่จุดสูงสุดคือกัน รู้จักว่าทำการละนั่นนะ หมายถึงว่าบาดสิตายมันต้องมาลมหายใจนี่เด้ แม่นบ่ล่ะ คนสิตายมันต้องรู้บาดใจสิขาดเด้ บัดนี้พวกเฮาฝึกจนชินไว้แล้วเนี่ย มันบ่ไปนึกถึงหยังดอก มันเอาแต่ลมมันแหละ มันก็นึกถึงแต่ลมมันนั่นแหละ บอกว่าล่ะ ถือว่าฝึกละความคิดเห็นต่างๆ จากสิ่งที่เคยชิน ละความรู้สึกอันเก่า เรียกว่าอุปาทาน ความรู้สึกที่เคยรักเคยเกลียด พอใจไม่พอใจนั่นเอง ละโดยการบ่คิดบ่นึกถึง วิธีละนั่นน่ะ บ่แม่นละด้วยความคิดเด้ ละด้วยการไม่คิดเด้ จักว่าล่ะ กลับมารู้ลมเข้ารู้ลมออก เนี่ย ตอนเฮาบ่คิดถึงหยัง อันนั้นล่ะเอิ้นว่าละ ละกิเลสละอันนั้น เข้าใจบ่ล่ะ ถ้าเฮามีความรู้สึกพอใจไม่พอใจ โกรธเกลียด นั่นแหละกิเลสเกิด นั่นแหละอุปาทานเกิด นั่นแหละภพเกิด เกิดตอนเป็นๆ เด้ บ่ได้เกิดตอนตายเด้ จักว่า เฮาสร้างไว้ตอนเฮามีชีวิตนี่เด้นี่ เอาความรู้สึกเจ้าของเรามาเป็นตัวยัน ยืนยันเจ้าของเอง กูไปสูนใส่ผู้นั้นปุ๊บ หากูตายตอนนี้ กูลงนรกได้เด้นี่โลด รีบกลับขึ้นมาตั๊ว เข้าใจบ่ล่ะ เอา สมาทาน